މަހަކު 2300 ރުފިޔާ ދިނުމަށްޓަކާ އިތުރަށް ބޭނުންވާ ފައިސާ ބަޖެޓުގަ ހިމެނުމަށް، މިކަމުގެ ސަބަބުން ދައުލަތުގެ ޚަރަދަށް އިތުރުވާ ބަޔާ އެއްމިންވަރަށް މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޓްރެޝަރީއަށް ފެންނަ ގޮތެއްގެ މަތީން ބަޖެޓުގެ އެކިއެކި އައިޓަމްތަކުން އުނިކޮށްގެން ބަޖެޓުގެ މުޅި ޖުމްލަ ބޮޑު ނުވާނޭ ގޮތެއްގެ މަތީން މި އިތުރުވި ބައި ހަމަޖެއްސުމަށް. ފެނިވަޑައިގަންނަވާ ވޯޓް ދެއްވުމަށް ދަންނަވަން. ފާސްވާން ބޭނުންވާ އަދަދު 38، ޖުމްލަ 74، މި އިސްލާހު ފާސްވެއްޖެ.